가슴살부터 드시면 좋고요. 껍질이랑 살이랑 같이 드시는 게 제일 맛있어요. 껍데기랑 살이랑요? 아 밥은 밑에 있는 거예요? 네, 안에 입고 있는 찹쌀부추 거예요? 마늘이 들어있는데 네. 안에 들어있는 닭배 반 갈라가지고 이렇게 눌러가지고 누르지 말고 아 원래 배 안에 들어가 있는 거를 반 네. 잘라서 이렇게 네, 눌러드릴게요. 아 누룽지로. 치킨은 다리지. 하이파이브. 아이고야. 야, 하이파이브 잘한다. 아, 야, 기억 잘했어. 잘했어. 자 하이파이브.